มื้อนี้เสนอเมนู แกงฮวกใส่หน่อไม้ส้ม เอาบักพริกลงไป แยงเบิ่งหม้อในบักไข่ พริกลงไป โอ้ย ยุงก็ได้หลาย พริกลงไป โอเค หน่อไม้ส้มครับ ลงไป มักหลายกะหลาย มักน้อยกะน้อย ฮวกครับนี่ อันนี้คือฮวกกบ บ่แม่นฮวกขิงขาก มื้อนี้บ่หมกมันหน่อยนะครับ แกงใส่หน่อไม้ส้ม ใส่เลย แล้วก็ให้น้ำมันฟดก่อนนะครับ ไม่ต้องคนปานใด มันจะคาว เรียบร้อย เครื่องปรุงก็มี น้ำปลาครับผม ใส่หลายกะเค็มหลาย ใส่น้อยกะเค็มน้อย เฮ็ดเค็มๆ มันจั่งกินบ่เบิด ต่อไปนะครับ ผงนัว ใส่หน่อย ใส่หน่อย ใส่หลาย ใส่หลาย ปึ้ม คนเรียบร้อย ต่อไปก็คือผักกะแยง ใส่เลย ไว้เบิ่งหม้อ โอ้ย แต่เสียผัก โอเคพี่น้อง ยุงกะหลาย ไป เบิ่งแนวอวดยุงนี่ เอาต้มได้เด้อ ต้ม พี่น้องครับผม พ้อกันอีกแล้วกับรายการที่ใส่ผสมมื้อนี้นะครับ แกงหน่อไม้ส้มใส่ฮวก แกงฮวกใส่หน่อไม้ส้ม จ้ำแจ่วก่อน ตอนแรกว่าสิหมก หอมผักกะแยง ฝนตกตก พายุเข้า อันนี้บ้านร้อยเอ็ด กระเทียม แซ่บจนบ่ปากเลย เอาเลย ตอนนี้เห็ดกำลังออก คำสุดท้าย กิน อันนี้